call me video. Call me video. Call me video. Goa, mini Goa. সো ওয়েলকাম ব্যাক টু মাই অনাদার ব্লগ। সবাই কিনুছেন আশা করি সবাই ভালো ছেন। আর এখান ভিডিওখান অনেক লেট আপলোড হয়ে গেল, ওটার তানে আমি তোর সবাইকে সরি কই দিও। আর অনেক ফুলটুম এনজয়মেন্ট করছি, আমার পুরা এনজয়মেন্ট করছি। চলো এখানে আগর দেখিতে রই। আর যাই যাই মোর ভিডিওখান এইবার আজি ফার্স্ট নতুন দেখাইছেন তাক তাক কই দিও, প্লিজ লাইক শেয়ার অ্যান্ড সাবস্ক্রাইব অ্যান্ড শেয়ার উইথ ইউর ফ্যামিলিজ অ্যান্ড ফ্রেন্ড। ওকে, থ্যাংক ইউ। জাস্ট আমার গাড়িলা আমার পার্ক করনি, গাড়িলা পার্ক করে গাড়িগুলা ঘাড়ত করে নিয়ে যাওয়ার চালি, কিন্তু ঘাড়ত করে নিয়ে যালে অনেক প্রেশার হয়ে যাবে আমার, তাই জন্য রাখিয়ে যাচ্ছি ভাবেছি। তো গাড়িলা আমার পার্কিং দিয়া ಎಲ್ಲ ಜಸ್ಟ್ ಎಂಟರ್ ಕೋವಾ ದಿಸಿ দামি দামি এইছিলা টেন্ট নাইট যাই স্টে করছে আমার দামি দামি ইছিলা দেখেনি এলা আমার রিয়েল যায় যে জংশনটা যেটা রিভার জংশন, তো ওই রিভার জংশনটা ভালো মতো লাইভ করতাম একটা হয় সাবস্ক্রাইব মিস্টার রাজবংশী চ্যানেল সাবস্ক্রাইব করছে এতবার করে দাও। হ্যাঁ, 2-3 বার বেল আইকনটা আছে প্রেস করা ভুলেন না, বেল আইকনটা প্রেস করে দেন হালকা করে। নেক্সট রবিবার প্ল্যান করি মত দুবাই ask for camping here. ওই ক্যাম্পিং এর মানে পুছবেন নাকি? I am go to KP তো ঠিক আছে KP কোটে ভাই রে कैंपिंग है तने मुई इसे कोई लेछु कमेंट ना जाए से कथा कहले हो ठीक है। ओए जस्ट मिनट ना मैं आछु भैया, कैसा है कैंपिंग का मतलब रेट सेट थोड़ा? रेट 1500 चल रहा है, थोड़ा अच्छा ही चल रहा है। अच्छा, डिस्काउंट में हो जाएगा कुछ भी? थोड़ा बहुत 10% ऐसा डिस्काउंट करके दे। अच्छा, 10% भी डिस्काउंट हो जाएगा। और 1500 में कैसा कैसा फैसिलिटीज आपको? इंक्लूडिंग ब्रेकफास्ट एंड डिनर विद बारबेक्यू, कैंप फायर एंड वेलकम ड्रिंक्स, टी एंड पकौड़ा। वो सब हम लोग इंक्लूड कर रहे हैं, दे रहे हैं। कितना घंटा के लिए मतलब स्टे, टोटल स्टे कितना घंटा का होगा? नाइट स्टे भी इंक्लूड है ना? हाँ, मतलब कितना घंटा के लिए टोटल? 12 घंटा 12 घंटा 12 बजे को मतलब दिन को 12 आवर्स, आज दिन के 12 बजे से कल 12 बजे तक। आज दिन के 12 बजे से कल दिन का 24 आवर्स और 10% डिस्काउंट भी हो जाएगा। आपको राफ्टिंग करना है, लॉन्ग ट्रिप, उसका बॉडी खरीदना पड़ेगा, उसका दूसरा चार्ज रहता है 5000 6000 ऐसा रहता है। अच्छा। सो यहाँ पर हम लोग ट्रैकिंग भी कराते हैं एंड ट्रैकिंग भी है मतलब 1500 उसमें नहीं, मतलब अलग सा ऑफर है वो, उसको करवा सकते हैं। एंड ऊपर में होम स्टे भी है, उसका भी अरेंज करा सकते हैं हम लोग। अच्छा ये सब है, बाकी तो सब चल रहा है यहाँ पर मतलब वो 1500 पर हेड ना? पर हेड के ये यहाँ का वो तो आपका नीचे होगा ना, स्टे तो नीचे करेगा, बारबेक्यू शॉप की फैसिलिटी। ओके थैंक यू भैया।
ক্যাম্পের বিষয়ে তোমার জানা পালেন पर हेड কেন হিসাবে আছে ঠিক আছে আর তোমাকে একটু পরে আমি ক্যাম্পিংয়ের সুবিধাগুলো দেখাই দিম ক্যাম্পিংয়ের স্টে কেন আছে ক্যাম্পের ভিতরে তুমি ওগুলো দেখাই দিম ঠিক আছে আর ভিউ অনেক অসম আছে নাইসটি হবে पर हेड তো খুব ভালো আছে ঠিক আছে তোমরা যদি আসতে চান অবশ্যই আসতে পারেন অসম যে জায়গা প্লিজ অসম আমার যেটা বন্ধুরা চলে গেছে নদীত কি করছে আমি অল্প ইনকোয়ারি করবার টানে তোমার টানে ইনকোয়ারি করবার টানে অফিসত গেলো তো আমার একটু আগত চলে গেছে তো আমি এলা বেড়াই আছো চলো আগত দেখি তো আমি এলা জাস্ট তোমাকে একটু পরে ক্যাম্পের যে ইসের আছে ক্যাম্পিংয়ের ভিতরে কী কী ফ্যাসিলিটি আছে কেন পাবেন জিনিস ওইটা আমি একটু পরে তো আমার একটা পার্টি চলে গেছে উপর ড্রিঙ্কস লিবা আর আমার অল্প আমার ব্রেকফাস্টলা করেছি সবজিটা ডিমা লিয়ে আছে আর পাউরুটি লিয়ে আইছিল সবাই হালকা হালকা করে খাচ্ছি আমার তারে হালকা হালকা করে খায় পেট আমার পুরো ফুলাইছে ওই গাড়ি ঠিক আছে গাড়ি খাচ্ছে গাড়ি টেরিমেরি সো গাইস কি যেন দেখিলেন তোমার আসার সময় কি বলছে হিমালয়ান মুই মোর গাড়িখান দেখাইছিলি তো কিছু জায়গাত ওর ভিডিও আর মোর ভিডিও সেম হওয়া পারে তো এটা না হয় যে মানে আমার কপি করেছি ওইটা না হয় ওই মোর কপি করে না মুই ওর কপি করে জাস্ট এখানে ভিডিও শো করছি ওটা তানে ভিডিও অল্প কোনো জায়গাত সেম হওয়া পারে তো एक बात भूल रहे उनके घर में जो रोटी बनता है ना अभी भी देसी चक्के से पीस के आता है साले खुद के देश में सुई नहीं बना सकते और हमारे देश को तोड़ने का सपना देखता है वही सपना देख सकते हैं क्योंकि उन्हें मालूम है ये मुर्दों का देश है वतन के लिए किसी को कोई हमदर्दी नहीं है इसे तोड़ना बिल्कुल आसान है मैं हिंदू मैं मुसलमान मैं सिख मैं फलाना मैं डिमका अरे एक लाठी को तो कोई भी तोड़ सकता है लेकिन लाठी के भाले को तोड़ना मुश्किल है मैंने बचपन में बात है स्कूल में तीसरी में मैं क्यों समझा रहा हूँ तुम लोग को क्यों बातें करो इन पत्रों से हंसो खुशियाँ मनाओ आज मैं मार रहा हूँ कल कोई और मरेगा हमें क्या है हम इसी तरह जीते रहेंगे जियो भाई जियो जैसे जैसे जियो मैं इसी की जिंदगी जीना नहीं चाहता अरे ला बनकर अरे बनकर তো ভাইরাল মিমিক্রিটা দেখলেন কেন এনজয় লাগিল প্লিজ লাইক অ্যান্ড সি এনে একটা মাছ ফাঁসিছে মন্ড আছে হ্যাঁ তো যাই ওনার সে ও একশো দিছে দামি দাদা প্রদীপ kita কি খাওয়া গেছিল না তুমি বকা তো ওল্ড মং তারপর সিগারেট মারিনি 4-5টা তারপর দেবাসী এক প্যাকেট নেভি ফ্ল্যাগ নীল বিয়ার ভুলে গেল হ্যাঁ বিয়ার খাইছি ওল্ড মং খাইছি মোমো খাইছি তারপরে আলু আর বাসিয়া সবজি খান কইল অল্প প্রমিস কইল যে বলে হ্যাঁ আজিকারে হয় তা আমার বিশ্বাস করিনি যে ওইখানে হয় ওইখানে খানি কি করবো আর দুঃখের কথা মোমো 100 টাকা প্লেট ভাই ছয়টা না 7টা দিছে কাজে কটা খাইছে আমরা নিজে জানি না তো দুইটা খাইছে দেখ কাজ দুইটা খাইছে নি মুই দুইটা কয় টাকা 80 টাকা দুইটা না তিনটা মারিছো আবে কল মি ভিডিও কি করছিস রে ভাই সো গাইস আমার তানে একটা গুড নিউজ আরো একটা গুড নিউজ আমার এলা বোর্ডিং করবো সবাই মিলিয়া গ্যাংলা আমার 5 জন অ্যালাউড আছে খালি তো 5 জন করে আমার বোর্ডিং করবো তো দেখিতে রও ঠিক আছে বোটিংয়ের এক্সপিরিয়েন্স নিউ মোর তানে আর তোমার যে কয়েকজন দেখেছে আমার তানে হয়তো বোটিং এক্সপিরিয়েন্স এনা আমার 100 লেসে 200 100 লেসে 2 রাউন্ডের তানে
ঠিক আছে দেখো তোমাকে যদি ভালো লাগে দেখিতে রাও এক্সপিরিয়েন্সটা একটু শেয়ার করবা চাচ্ছ তোমার সাথে ঠিক আছে মোর এক্সপিরিয়েন্সটা তোমার সাথে শেয়ার ওকে স্টে টিউন মনে নেই খালি চাকিটা তুই ভাবেছি যে পাতলা পাথর দিয়ে হতে হয় না মিডিয়াম পাথর লাগে যাতে না ওটু বানাই লি তো আমার ফার্স্ট গ্রুপটা বোর্ডিং করবা দিছে আপ নেক্সট হামাসি সময় ধরিছেন ওই শালাগুলা ঢেলে মারো ওই ঠেলে বোধে পড়ে আইস না তুই আরো তো হামায়লা বোটিং করবা যাচ্ছি আমার বোটিং কমপ্লিট হয়ে গেছে হামায়লা বোটিং করবা যাবো কই জ্যাকেট কই জ্যাকেট লা করে তো হামা বোটিং করবা তানে রেডি হইছি হামা লাইফ জ্যাকেট লাগাই লিছি সবাই আমার শেষ এলাই মাস শুরু হবে এলাই মাস কোন ভিডিও করিম কোনে আমার আসরে আসো গায় ওই ধর আজিলে লাইভে প্রথমবার তো বিকি রেডি আছে লাইফ জ্যাকেট লাগাই রেডি কোনে বসিম রে মুই ওই না একদম না হ্যাঁ এই জায়গা বেশি ভারী হলে রিস্ক হয়ে যাবে বাজারে উঠা অনেক ওই নদীরাত কায় দেখিবে রে নদীটা কাই দেখি ভাইও মাছটা দেখিবে রে সবাই রেডি পাঁচজন রেডি রেডি হামারা পুরিয়া দিছি এক্সপেরিয়েন্স তো তোমাকে না একটু পরে এক্সপ্লোর করব মোবাইলটা পড়ে গেলে নতুন আছে সবাই হ্যালো কই তো রে হ্যালো ये हिलिस मोर ये हम है और ये हमारा ओए डीएसएलआर आगत दिली ना बोर्डिंग हो रही है बोर्डिंग हो रही है आइकॉन সঞ্জয় वाला भाई कैसा लग रहा है दोस्त लोग दामी दामी बहुत बढ़िया लग रहा है এই পাকা দেখে রে तो राजीव वन का सब्सक्राइबर ওই পাকা দেখো রে ওই দা অল্প চশমা দে না চশমা দে বাহ লাইভে সেই বেস্ট মজা ও হালকা হালকা ভয় লাগিবা দিছে उठो ना कि तातरी না না ব্যালেন্স বিগড়ে যাবে আমার সবাই ডুবি মরে গেল ने একটা তো হালকা হালকা ভয় লাগিবা দিছে বোট আমার চলিয়া দিছে একটু কোনে দে আমাকে একটা উঠো দেখুন লে ওই কোনে সাইডে আমার চলিয়া দিছে নেউড়া ভিউ আছে নেউড়া এই কোনে মজা লাগিবা দিছে হালকা আরে ক্যামেরা দেখো ওই কোনে সাইডে না পড়ে আরে পড়ি কোনে ওঠানা আরে কোনে দাঁড়ান না কোনে দাঁড়ান মো তো নিচে কাটি গেল রে সালা সাচ্ছি ওই গালি দিছ না হ্যাঁ পরে নাল পরে ইয়া তো হামা এলা বোটিং কোয়া দিছি এক রাউন্ড হই গেল দাঁড়াও নিচে মতো কাটিবা দিছে রে ক্যামেরাম্যান রেডি ছিল আরে এডি থেকে তো নামি নিকে রে উঠি গেল ওই কিও এক রাউন্ড হয়ে সকিও 90 টাকা গেল তো আমার এক রাউন্ড হয়ে গেছে আর এক রাউন্ড ফুলবা আছে এটা খালি বেকার বিন্দি দিতে না এটা খালি বেকার গরম আছে অক্সিজেনও তো পাই না অক্সিজেন লাগে তো আমার কিছে আমার তো সাঁতার পাঁচি কে কাও পাঁচে না কাও পাই না এনুক সাঁতার কাও পাছু তো মুই না রে হ্যাঁ কিন্তু বুঝতা পিন্দিয়া কিন্তু সাঁতার কাটিতে প্রবলেম হবে কিন্তু জলখানা দূর হবে দূরে লিবে জলখানা তো আমার আরেক এক রাউন্ড হয়ে গেল
করিবার পর আমার আড্ডা সাড্ডা মানি অনেকক্ষণ ঝালমুড়ি শালমুড়ি খানি অল্প একজন ঝালমুড়ি কিনুন ঝালমুড়ির দাম 30 টাকা ঝালমুড়ির দাম 30 টাকা আর ভাইরা আর মুইরা যাচ্ছি এলা অল্প কিছু লাঞ্চ করবা 1টা বাজিছে আর সকাল থেকে আমার কিছু খাইনি জাস্ট এলা খালি ইসে খাবো লাঞ্চ করবো দেখেছি কি কি পাওয়া যাচ্ছে তোমাকে দেখাইতে দেবো ঠিক আছে আর তোমাকে টেন্টেরও ভিউ দেখা দিয়েছি সো এটিকার ক্যাম্প ফ্যাসিলিটি ইনুছে তোমার 1500 দিলে ইনু একটা ক্যাম্পও পাবেন ঠিক আছে ক্যাম্পের ভিতর এন্টার করে আমি দেখাচ্ছু ক্যাম্পের ভিতর দেখো আমার দুইজন ছিলেন না হিমালয়ান আর মুছি অনেক স্পেস চাই এলাম অনেক স্পেস চাই দুইজন যদি রাখেন তো কোনো প্রবলেম নেই এনা তোমার কিছু লাইট সাইট তোমার ফ্ল্যাশ লাইট ঢোকায় এনু করে ফ্ল্যাশ লাইট অন করে এনু করে কিছুক্ষণ রাখিয়া পাবেন তোমার ইস্যু হয়ে যাবে অনেক স্পেস চাই তারপরে এই সাইডে তোমার কিছু জিনিস রেখে পাবেন যেন ফোন চার্জার কিছু রেখে পাবেন পাওয়ার ব্যাংক হ্যাঁ এই সাইডে অন্যজন পার্টনারের টানে রাখিয়া পাবেন ঠিক আছে অনেক স্পেস চাই এনে তোমার কজন হিমালয় 3জন আরামসে 4জন ওই যে 4জন দেওয়া আছে না এটা 4জনের জন্য ক্যাম্পটা 4জনের টানেছে তো কোনো টাইমে যদি দেখো এনা থেকে তোমার সকাল সকাল উঠিয়া এইনুক ভিউটা দেখা পাবেন কত সুন্দর ভিউ তোমার যদি কাউ যদি ইন্টারেস্টেড রন ঠিক আছে এনা চলে আসিয়া দামি ভিউ আছে কমে সময় করে দিবে এরা অফ সিজনও চলেছে তো ক্যাম্পটা এনুছে দামি છે ক্যাম্পটা মুখ তো মজা লাগছে কোনো আনকমফর্টেবল ফিল তো হয় না জাস্ট ঠিক છે चेन છે ठीक છે এটা চেন છે চেন খান লাগাই দিলে হলো राजबंशी ब्लॉगर जो आपको बोला था तो यहाँ पर क्या क्या सुविधा बहुत कुछ है आप यहाँ पर देख पा रहे सो यहाँ पर आप लोग যদি চেন খান লাগাই দিই रख सकेंगे सबका फ़ोन वगैरह या फिर चार्जर তো না খুব ভালো আছে আর মোর যদি ভিডিও খান দেখে যদি তোমাক কিছু মানে ফিল হয় যদি ফিল হয় যে হ্যাঁ কিছু ইনফরমেশন টিপ কোনো আছে ব্লগটার কিছু হেল্পফুল তোমার তো প্লিজ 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 একটু কমেন্ট করে জানান আর যদি কোনো মানে যদি মানে সাজেশন দিবা লাগে তাহলে প্লিজ মোক কমেন্ট করে জানান কি সাজেশন দেওয়া হবে মোর ভিডিও খান কঠিন না মিসিং হচ্ছে তো মুই ওই জিনিসটা বেশি ইমপ্রুভ করার চেষ্টা করি ও ভিউ ছিল যেটা আমার কভার ভুলে গেছিনি মেন ভিউটা আছে এইটা আমি যাও না ঠিক তোমার কি দেখা পাচ্ছেন কিন্তু এটা অসম છે অসম আমার যেটা দেখা পাচ্ছি অসম লাগছে মুখ দেখিতে তো আমার যেটা বোর্ডিং গোয়া জিনিস সেটা ওই সাইড ঠিক সাইড দেখা পাচ্ছি কি দামি লাগছে গোয়া মিনি গোয়া তো উঠাই দিকে পাচ্ছি এখানে হচ্ছে তোমার রেগিস্তান রাজস্থান তারপরে এরপরে ভিডিও খান ক্যাম্পিং এর তো বেস্ট প্লেস
খাওয়া দাওয়া পুরো কস্টলি হওয়া তানে হামায় না আর খানি নি এলা জাস্ট সিধা হামা যায় কালীঝোড়ার লাইন হোটেলে দাঁড়াবো খাওয়া দানে অন্য তোমার দেখাবো সো গাইস আজকের ব্লগ আমি এনে শেষ করলাম যদি ভালো লাগে তো অবশ্যই লাইক শেয়ার এন্ড সাবস্ক্রাইব করে দেন আর যেটা আমি কোয়া যাচ্ছ ব্লগ ফুল টু এনজয় করনি আমরা তো থ্যাংক ইউ ফর ওয়াচিং